บรรยากาศในช่วงเช้าๆ ของมื้อนี้กัน นำพาลงท่งพี่น้อง ปาด ขาวอักลากเต็มดินอยู่ ดอกแค ดอกแค ปาด หลายคัก หลายคัก เดี๋ยวสิพาเก็บดอกแคพี่น้องมื้อนี้ บรรยากาศในตอนเช้าๆ ของมื้อนี้พี่น้องเอ้ย แดดกำลังขึ้น พาเลาะท่งหาเก็บดอกแคกัน หล่นเต็มดินอยู่พี่น้อง ปาด นี่ล่ะ เขาเจ้าบอกว่ายามมีหลายมันบ่อยาก บางมื้อคราวก่อน เมื่อมันออกดอกใหม่ๆ เนาะ เขาเจ้าพากันมาตั้งแต่ตอนเช้าพู้นแหล้ว มาจอบเอา มาหาเก็บดอกแค แต่ว่ามื้อนี้หลายคักพี่น้องเอ้ย หล่นเต็มดินขาวอักลากอยู่ เทิงต้นนำพร้อมพู้น ตกลงปอกแป๊กปอกแป๊กอยู่ก็มีพี่น้องเอ้ย อ่ะ บรรยากาศธรรมชาติตามท้องไร่ท้องนา พามาหาเบิ่งดอกแคกันพี่น้อง เอาเก็บไปลวก ผู้ลางคนก็เอาไปแกงตั๊ว แกงคือหน่อไม้นี่พี่น้อง ย่องย่านาง คั่นย่านางดีๆ ซะแล้ว เขาเจ้าก็เอาไปต้ม ต้มใส่ย่านาง แกงคือจั่งหน่อไม้นี่ล่ะพี่น้อง อันนี้เป็นเรื่องของแนวอยู่แนวกินเนาะ ผู้ที่ชื่นชอบอาหารอีสาน เสียงแหบ เสียงแหงพี่น้อง นอนตื่นขึ้นแล้วก็ลงท่งกับบรรยากาศงามๆ แบบนี้ล่ะ เบิ่งดอกแคกันซะแล้ว บรรยากาศปลอดโปร่งอยู่พี่น้อง แต่ว่าเสียงแหบเสียงแหงนอนตื่นใหม่ เป็นลักษณะแบบนี้ล่ะเด้อ ตกลงแล้ว ปกลง นั่น บรรยากาศธรรมชาติ ธรรมชาติ กับคนหล่อในคนแก่เติบ บ่าวเสียงคันธนาในช่วงนี้ นำพาเลาะเบิ่งดอกแคกลางทุ่ง ที่กำลังร่วงหล่นลงสู่พื้นดิน ขาวเต็มต้นเลยพี่น้อง เบิ่งพุ้นน่ะ เทิงต้นพุ้นน่ะ ปาดโธ่ เอ้ย หลายคักยามมันมีพี่น้องเอ้ย อยู่เทิงต้นพุ้น ขาวเต็มต้นเลยพี่น้อง ความสวยความงาม ปีละครั้งปีละเทื่อจั่งจะได้กินดอกพี่น้องเอ้ย สำหรับผู้ที่ชื่นชอบความขมนิดๆ ดอกแคหล่นเต็มดิน ขาวอากลาก เต็มพื้นดินกันเลยพี่น้อง นี่แหละธรรมชาติเสกสรรให้อาหาร ตามพื้นดิน อ่ะ เบิ่งแบบนี้ล่ะพี่น้อง เอาไปเว้ามาหลงคำเว้าเจ้าของ จักสิเว้าอีหยังบุสู่ฟังก็เลย เป็นจั่งซี้ล่ะ สไตล์ไทบ้าน เว้านัวหูม่วนกันไป บางครั้งบางทีคำเว้าคำจาผิดตกผิดพลาดประการใดขอโทษขออภัย พามาชมทุ่ง พามาเบิ่งดอกแค กับแสงแดดที่กำลังโผล่พ้นขอบฟ้าเด้อพี่น้องเด้อ ความสวยความงามธรรมชาติของเช้าวันนี้ที่ท้องทุ่งนาใต้ต้นดอกแคที่กำลังร่วงหล่นลงสู่พื้นดิน กับความสวยกับความงาม บรรยากาศแบบนี้ล่ะ จะได้พบได้พ้อปีละครั้งปีละเทื่อเท่านั้นเด้อพี่น้องเด้อ อา สมมาพาควร อำลาพาจาก อำลาพาอวยไปพี่น้องนะครับ มื้อนี้พามาเล่นท่งเด้อ พามาเลาะชมดอกแคที่กำลังบานอยู่เต็มพื้นเต็มขี้ดินกัน ธรรมชาติสวยๆ งามๆ ยามเช้าๆ กับผู้ข้า คนหล่อในคนไข่เติบ บ่าวเสียงคันธนา บ๊ายบาย คลิปนี้สวัสดีครับ